정오당은 특히 그 한 가지 불이 아니라 여러 가지 요변이 들어가서 어떤 그 풍경이 여러 가지가 같이 함유돼야 되고 형태도 좋아야 되고 그 어떤 규칙 같은 것들이 맞아 떨어져야 되니까 그만큼 이제 환경 좋은 거죠. 그러니까 내가 안만큼 보이는 거가 된다 그럴까요? 예. 고를 때는 뭐 이만큼 다 입으면 되잖아요. 이 정도면 작아왔는데. 100%. 여기 지금 저 망댕이 안에 다 망댕이로 다 안에 내 아직도 같은 다 지금 있는 거예요. 저는 망댕이로 한 게 아니라 벽돌로 쌌어요. 아치로. 흙벽돌로. 네, 흙벽돌로. 네. 저기 하는 데가 좀 더 줄 거예요? 뭐요? 어디 벽돌로 쌌지? 저건 봐봐. 할 수 있는 사람이 별로 없을 거야. 네. 흙벽돌이 직접 어떻게 만드신 거예요? 보면 집을 만들면 굉장히 과학적이에요. 흙벽돌이 지금 왜 저 가스가마 짓는 푸석푸석한 벽돌 있잖아요. 그거랑 같은 거예요. 다만 그거는 이제 그 인공적으로 했기 때문에 좀 완벽한 거고 얘는 이제 흙이기 때문에 완벽하지 못해서 온도를 오버시키면 가마가 통째로 막 떨어지는 경우 있잖아요. 온도 체크가 안 되니까 통째로 막 떨어져요. 감기 걸리면 용서 안 돼. 볼 때는 공통도 내가 작품이 백자냐 아니면 청자냐 뭐 진사냐에 따라서 공통도 다르게 떼야 돼요. 사실 여기서 다 개념이 다 똑같이 떼주는 건 아니에요. 척안에 뭐가 들어가냐에 따라서 그 공통을 어떻게 떼주느냐를 계산하고 떼야지. 그대로 다 놔둬. 이런 나무는 어디서 나요? 그래서 나무는 사와요. 그래서 이런 데가 산에 가서 해야 아 이게 소나무 중에서도 외송 화력이 약해요. 그 조선소나무 화력이 센데 조선소나무를 우리가 사서 이걸 뽀개서 떼면 그 비용이 장난이 아니게 되죠. 그래서 조선소나무로 목재를 만드는 데가 있어요. 그럼 목재소에서 이런 기구가 이렇게 나오잖아요. 죽대기. 그걸 사다 떼죠. 그러면 조선소나무를 그 비싼 돈을 안 들이고 싼 거를 사다가 쓸 수가 있죠. 이런 것도 사갖고 오려면 정보가 있어야 하잖아. 그렇죠. 하다 보면 알죠. 다 알게 돼. 그래도 그 정보 물어보시면 제가 알려드릴게요. 다 졌어? 그거 다 알고 다 아니, 목재소에서 나오는 것 같으면 이 중간에 이렇게 보면은 건강송, 홍송 이런 것도 다 섞여갖고 있는 그렇죠. 거죠. 그러니까 왜 한옥 찍는 데서 그 진부에서 이제 한옥 찍는 사람들이 그쪽에서 맞춰가요. 그러면 이런 것들이 나오는 거죠. 이런 건 상당히 좋은 소리예요. 그 화력 차이가요. 그 조선소나무 같은 경우는 짧은 시간 내에 화력을 올려주는 거죠. 여기는 나무 다 들어가요? 아니요. 내가 이거는 이제 사발을 떼기 때문에 청자나 백두처럼 많이 안 들려요. 많이 안 주지. 불을. 기물이 작으니까. 저 청자나 백두 같은 경우는 기본적으로요 불을 가둬서 떼야 되는 거예요. 그러면 같은 공간 안에서 열량이 많아야 되는 거예요. 그 나무가 많이 들어가면 불안전전 연소가 되잖아요. 그러니까 공간 같은 공간에서 불이 어느 정도 잘 빠져나가면 하면 산화가 되는 거예요. 그리고 거기서 이제 공간 안에 열량이 많아지면 그 일산화탄소가 많이 돼, CO2가 많이 발생해요. 그 CO2 상태를 하려고 여기다 불을 감아내가 이제 약을 많이 넣어요.
이건 영상이고 자동으로요. 내가 할 일이 없잖아. 지금 요거는 같이 찍어야죠. 불 때는 거고요. 영상 찍는 거요. 그럼 이제 이따 사진 찍을 때는 요걸 끄고